アズルレーン。来たか、君。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。君が少しうつむいたまま話していたいつもより一歩近く歩いてみたんだ。夕日時計の針のように、君が少しうつむいたまま、なぜ笑ったのかって。いつもより一歩近く歩いてみたんだ。あなた、今度のデートの日。夕日時計の針の指揮官様は、このアマニーをも認めさせた方ですから。
Yeah.
君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。夕日時計の針のように駆け出す背伸びしとく街で急ぎ足つきの季節。愛とか言うのも言葉にしちゃあけない愛もなら一人に才能ならなきゃ理解できるもんだと思ってた。あの街道はこれまで誰を導いてきたの、見てごらん綺麗だよ。君が少しうつむいたまま話していたからさ、いつもより論壇級の末栄光をカードに。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみた。君が少しうつむいたまま、お兄ちゃんの前で、いつもよりお兄ちゃん、ユニコーン大きくなったかな。お兄ちゃんの前でわがまましてもいい、褒めてもいい。ユニコーン実はそんなにいい子じゃないよ。それでもいい。装備箱でもいかが。いいセンスです。
君が少しうつむいたまま今日も魚雷を撃つのに最適な日いつもより一歩近く歩いてみたんだ指揮官君が少しうつむいたまま話していたからさいつもより一歩近く歩いてみたんだ夕日時計の針のように駆け出せ伸びしとく街は急ぎ足初めて見たあの日君と同じ景色を見て僕が泣いてたあの日約束しようかきっと僕らは出会えてよかった愛だとかなんとかってやつに頼ってみたい
君が少しうつむいたまま。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。この程度じゃ足りないの。もっと、もっとだ。行こう。頑張る。この程度じゃ足りないわ。もっと、もっとだ。ユニコーン、頑張る。アイリスのご加護、天の裁きを受けよ。この程度じゃ足りないわ。もっと、もっとだ。頑張る。私たちの使命を果たすにはまだ。今更逃げられない。ユニコーン、頑張る。
の裁きを受けよ。アイリスにご加護を。この程度じゃ足りないわ。もっと、もっとだ。ユニコーン、頑張る。アイリスにご加護を。この程度じゃ足りないわ。もっと、もっとだ。ユニコーン、頑張る。私たちの使命を果たすにはまだ。私たちの使命を果たすにはまだ。足りないわ。もっと、もっとだ。ユニコーン、頑張る。アイリスにご加護。もう少し早く状況を認識しておく。この程度じゃ足りないわ。もっと、もっとだ。ユニコーン、頑張る。
きを受けよ。ご加護。この程度じゃ足りないわ。もっともっとだ。ユニコーン頑張る。アイリスご加護。この程度じゃ足りないわ。もっともっとだ。ユニコーン頑張る。アイリスにご加護。私たちの使命を果たすにはまだ。この程度じゃ足りないわ。もっともっとだ。ユニコーン頑張る。天の裁きを受けよ。アイリスにご加護。この程度じゃ足りないわ。もっともっとだ。ユニコーン頑張る。アイリスにご加護。この程度じゃ足りないわ。もっともっとだ。ユニコーン頑張る。アイリスにご加護。私たちの使命を果たすにはまだ。戦場に漂う魂。
もっとだ。ニコーン、頑張る。この程度じゃ足りないよ。もっと、もっとだ。ユニコーン、頑張る。アイリス、ご加護。この程度じゃ足りないよ。もっと、もっとだ。では、この勝利を。レイのスーパーの全開、頑張る。ファイヤー。アイリス、ご加護。戦場に漂う魂の愛のスーパーの全開、頑張る。ファイヤー、天の裁きを受けよ。この程度じゃ足りないわ。もっと、もっとだ。ユニコーン、頑張る。戦場に漂う魂の全艦、戦闘配置。オザル、マルション。アイリス、ご加護。今すぐ逃げられない。ユニコーン、頑張る。もう少し早く状況を認識。レイのスーパーの全開、頑張る。ファイヤー、天の裁きを受けよ。
程度じゃ足りないの。もっと、もっとだ。ミニコーン、頑張る。戦場に漂う魂に。ご無事で何よりです。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。夕日時計の針のようにあれタルボカーン้าหมายต่อไปนั่นเนี่ยเป้าหมายต่อไปคือสั่งส้มตำแล้วก็ยำมากินดีあんたが指揮官くん、お姉さんにいじってほしいって顔してるわね。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いて私らが求めるがであるのは重要ではありません。こうして結ばれている絆を実感できるだけでも嬉しい。いつも鳴り声がしだ、愛とかいうのも言葉にし。君が少し君が少しうつむいたまま話し、そうそう、ขอได้ SSR。อ๋อพีวีพีเหรอลุยの使命を果たすにはまだ。この程度じゃ足りない。遊んでやる。ユニコーン、もっとだ。頑張る。アリーベ
加護を。私たちの使命を果たすにはまだ。ฟรีฟรีหรือเปล่า早く状況を認識しておけば。
รีแต่ทำไมมันตัวโหดจังใช่ลองเลยの使命を果たすにはまだ使命を果たすにはまだ
戦いの次にまた戦いか。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。夕日時計の針のように駆け出せ伸びしてく街は急ぎ足つきの季節の声がした。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。夕日時計の針のように駆け出せ伸びしてく街は急ぎ足つきの。剣の裁きを受けよ。この程度じゃ足りないわ。アイリスの輝き、もっとだ。ユニコーン、頑張れ。戦場に漂う魂に永遠の安寧と救いがあらんこと、英明。
ジャイスの前に行ってください。多分アイリスにご加護。聖なる光よ、私に力を。使命を果たすにはまだ。私たちの使命を果たすにはまだ。
私たちの使命を果たすにはまだ。輝き前回戦闘配置オザルマルション。いかがですか？このエレガ輝き前回戦闘配置オザルマルション今すぐ逃げられない。アイリスの輝きもう少し早く状況を認識しておく。
私たちの使命を果たすにはまだ。この勝利をどう利用するか。ご無事で何よりです。君が少しうつむいたまま話していたからさ、いつもより一歩近く歩いてみたんだ。夕日と慢地吧。慢地吧。
少しうつむいたまま話していたからさ。いつもより指揮官様はこのアマリンをも認めさせてくれたんですから、もう少し自信を持った方がいいです。夕日時計の針のように駆け出せ伸びしとく、街は急ぎ足月の季節の声がした。愛とかいうのも言葉にしちゃあけないもん。上下関係はちゃんとしな。元の名前だと吉と言われたから今の名前にしたけど、結果的には運命から逃れられなかった。โอเคสรุปเป็นอย่างนี้สินะเมื่อหลายวันก่อนที่พวกเรากำลังพักอยู่ฉันนอนอยู่ที่บ้านถ้าฉันจำไม่ผิดนะลิก้าอาการนี้เป็นตัวร้ายเหรอ
จำได้แล้วล่ะฉันไปที่ห้างจากนั้นก็เมื่อฉันกลับมาฉันก็กลับมาที่ห้องเรียนตามปกติแล้วทำไมพวกเราฉันจำไม่ค่อยได้เท่าไหร่อ่ะมันเหมือนมีอะไรสักอย่างว่างเปล่าอยู่ในความจำของฉันเมื่อเธอพูดอย่างนั้นหัวของฉันก็รู้สึกจางๆเหมือนกันนะฮะเมื่อหลายวันก่อนเหรอแต่สำหรับฉันมันเหมือนว่าเพิ่งเกิดขึ้นเมื่อวานเองนะแต่มันก็ค่อนข้างเชื่อมโยงกันเหมือนกันเกี่ยวข้องกันเรามาจากต่างโลกอ่ะนะมันไม่สามารถชวนนึกได้เลยนะว่าเวลามันผ่านไปเท่าไหร่สำหรับพวกเราก็อย่างนั้นเหรอกันเนสแล้วโลกนี้ของเธอล่ะแล้วนี่คือโลกของเธอช่างน่าเศร้าเลยนะไม่แต่ก็ไม่เหมือนสำหรับพวกไม่เหมือนกับพวกเธอที่ไม่เหมือนพวกเธอที่ถูกเชิญเข้ามาที่นี่โดยที่ไม่รู้อะไรแต่ฉันถูกเชิญมาที่นี่โดยใครเหรอพ่อผู้คนที่มีไอโอสุดยอดสุดเท่อันใหญ่เป็นเกียร์เหล็กอะไรพวกนี้เดี๋ยวนะมันฟังเหมือนกับพวกไซเรนอย่างนั้นเหรออ๋อใช่แล้วล่ะที่นั่นคือชื่อที่พวกนางเรียกตัวเองแต่เหมือนว่าพวกนางไม่ใช่สิ่งมีชีวิตเลยนะมันเหมือนกับ AI อะไรสักอย่างพวกไซเรนน่ะมันสร้างสถานที่ขึ้นนี้ขึ้นมามันทำให้ฉันนึกถึงวิธีการที่ฉันสร้างพวกไคจูเมื่อก่อนเลยตัวร้ายโดยเพราะอย่างนั้นมันไม่มีอะไรที่มันไม่เกี่ยวอะไรกับฉันเอ้ยสำหรับใครที่สร้างโลกนี้หรือเจ้าอะไรแบบนั้นหรือจะไม่ใช่พระเจ้าอะไรที่ของโลกนี้เพราะฉะนั้นฉันมาที่นี่โดยความต้องการของฉันเองฉันอยากเป็นมนุษย์ธรรมดาแล้วก็ใช้ชีวิตอยู่อย่างธรรมดาธรรมดาแต่ก็เถอะนะพวกนางไม่สามารถทำให้ความฝันของฉันมาจริงได้
างเงี้ยงานขอแต่งงานอะไรเงี้ยมันไม่ได้มาจากคเนแน่นอนขอมั่นเหรออ๋อตอบโอเคความต้องการโทษทีแต่ว่าถ้าความต้องการนี้มันไม่ได้มาจากอคเนแน่นอนใช่แล้วล่ะนี่ไม่ใช่ชีวิตปกติที่ฉันขอไว้เลยใช่แล้วล่ะเหมือนที่เธอคาดหวังจะพวกใส่เล่นเนี่ยล่ะฉันรู้สึกทำแม่งกับสิ่งที่เกิดขึ้นแล้วล่ะตายถึงอย่างนั้นก็เถอะทำไมวุจินะถึงอยู่ที่นี่ล่ะเธอถูกเชิญโดยไซเรนเหมือนกันเหรอฉันได้เห็นมันอะไรนะให้เธอบางอย่างเช่นอะไรที่อย่างอะไรโลกที่มีไคจูอยู่หรืออะไรพวกนี้เนี่ยแหละฉันคิดว่าไคจูเป็นศัตรูในโลกของเธอนะแต่ถึงงั้นก็เถอะฉันคิดว่ามันก็มีพวกคนที่อยากให้มีศัตรูอยู่รอบข้างอะนะนั่นมันตรงข้ามกับสิ่งที่ใครเจอเอนเนอร์จิกเชื่อเลยนะเอเจนซี่องค์กรไอจูเชื่อเลยนะขอโทษทีนะฉันไม่อยากฉันไม่สามารถบอกเธอได้เลยเกี่ยวกับเกิดอะไรเกิดขึ้นกับเธอเพราะฉันไม่ได้เจอถ้าเธอถูกเชิญมาที่นี่โดยเพราะไซเรนเหมือนฉันถ้าอย่างนั้นเธอก็น่าจะถูกดีซีแปลว่าอะไรเธอก็น่าจะถูกหลอกเหมือนกันถ้าอย่างนั้นมันก็มีอะไรก็เกิดขึ้นได้นะกับพวกไซเรนแต่เดี๋ยวนะเดี๋ยวคุณครูที่อยู่ในคลาสแล้วล่ะเป็นนางพริตตี้เหรอใช่แล้วเธอคือ Purifier 1ในไซเรนแรงสูงฉันรู้แล้วล่ะเธอพวกมันกำลังจับตาพวกเราตลอดเวลาแล้วคณะคันเนะถ้าเธอรู้ทั้งหมดนี่ทำไมเธอไม่บอกพวกเราเลยล่ะเพราะมันน่าสนุกไงล่ะฮิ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 พาริไฟเออร์น่าจะอยู่ที่จิมตอนนี้ไปกันเถอะน่าจะ
แล้วก็จะที่คาสถานการณ์นี้กันระหว่างที่กำลังตามกำลังไปตรวจสอบพาริฟายเออร์พวกเราควรมองหาพวกเรือสาวแถวนี้นะแล้วก็ทำให้พวกนางรู้ว่าเกิดอะไรขึ้นที่นี่แล้วก็เพื่อนจากต่างโลกของเราเหมือนกันเพื่อนจากต่างโลกห้องพยาบาลของโรงเรียนยินดีก็รับเข้าสู่ห้องพยาบาลพวกเราสามารถผ่านเหตุการณ์วิกฤตโดยไม่เป็นไรเลยโอเล่เฟชีสเล็ดมาถ่ายภาพกันเถอะ
ะนามิโกะพวกเธอก็อยู่ที่เหมือนกันเหรอนี่หัวเธอไปโดนอะไรมาหรือเปล่าลิก้าก็เราอยู่ที่นี่ด้วยกันตอนเช้านี้นะอ๋อพลาซ่ามันลานกว้างแล้วเพราะเราไม่ได้อยู่ในห้องเรียนเดียวกันเดี๋ยวเราก็ไปที่ลานกว้างด้วยกันก่อนที่เดี๋ยวก็ห้างนั่นแหละเพราะเราไปห้างด้วยกันก่อนที่เราจะมาโรงเรียนนะเมื่อเธอพูดอย่างนั้นเดี๋ยวก่อนนะมันไปได้ไงฉันรู้สึกมึนเหลือเกินไม่ต้องรีบหรอกนะลิก้าตอนนี้เราอยู่ในที่อะไรสักอย่างพวกไซเลนพวกเราต้องใช้เวลานิดหน่อยในการที่จะฟื้นความทรงจำในที่สุดเธอสามารถจำเพื่อนของฉันจากท่าเรือได้แล้วไม่อยากมาเชื่อได้เลยว่าฉันถูกหลอกโดยไอ้ภาพลวงตาถูกๆอะไรพวกนี้ใครจะรู้ล่ะว่าจะเกิดอะไรขึ้นกับฉันถ้าพวกเธอไม่ได้อยู่ที่นี่แล้วทำไมพวกเธอสองคนถึงมาอยู่ที่คลินิกล่ะพวกเธอเจ็บเหรไม่เลยเพราะเราไม่ได้รับอะไรรับรอยขีดข่วนเลยแต่มันก็เป็นความผิดของฮาร์ทความผิดของพลาดของแฮทเหมือนกันนะเธอกำลังว่างอยู่พอดีแล้วก็บอกว่าเธออยากไปถ่ายเรื่องของพวกไคจูก็แน่นอนสิใครจะพลาดโอกาสแบบนั้นก็ล่ะก็อย่าไปทำอย่าไปพึ่งโชคอะไรแบบนั้นละกันครั้งหน้าน่ะความปลอดภัยก่อนเข้าใจไหมความผิดฉันเองความผิดฉันเองแล้วหลังจากนั้นเธอก็วิ่งมาเจอกับเรียกคุโจเหรออ่านว่าอะไรริวโจเหรอแล้วใช่แล้วเธอก็พาพวกเรามาที่คลินิกสัญชาตญาณของเธอนี่มาจับดวงวิญญาณหรืองั้นหรอเธอออกไปตามหาพวกเธอสองคนแล้วก็พาพวกเธอมาที่คลินิกแล้วก็โดยที่ไม่รู้ตัวเลยว่าเธอเป็นพวกเรือสาวน่าสุดยอดมากเลยการปกป้องผู้อ่อนแอมันเป็นหน้าที่ของผู้พิทักษ์อย่างฉันนักรบต้องขอบคุณที่เขาขอบคุณริวจอเพราะเราสามารถมาที่นี่ได้โดยปลอดภัยหลังจากที่เตรียมตัวเสร็จแล้วเพราะเราจะออกเพราะเรากำลังจะออกไปหลังจากนั้นพวกเธอก็โชว์จากนั้นพวกเธอก็โผล่มาหลังจากที่ได้ยินอากาเนะบอกว่าเกิดอะไรขึ้นความทรงจำของฉันก็จะกลับก็เริ่มกลับมาแล้วเหมือนกันอ๋อใช่แล้วล่ะเพลิฟายเออร์เธอบอกเธอเรียกตัวเองว่ามิสนางพลิตี้เอามิสหรือว่านางสาว
มิสเพอริตี้ถูกเธออยู่ตรงนี้อ๋อเดี๋ยวเธอสามารถจับไซเรนได้เหรอมันเป็นเรื่องยาวนะแต่ก็ตามนั้นแหละคลินิกนักเรียนวันนี้เป็นวันที่แย่ที่สุดเลยฉันไม่สามารถเชื่อได้เลยว่าเธอสามารถว่าพวกเธอจะล็อกคุณครูไว้อย่างนี้นี่พวกเธอมาขังนี่พวกเธอทำอย่างนี้เพราะอุบัติเหตุเล็กน้อยเนี่ยนะแล้วพวกเธอวางแผนจะทำอะไรต่อไปล่ะจะไม่สามารถทำอะไรจะไม่ทำอะไรหรอกนะไม่มีความอ
แต่ความจริงทั้งหมดและความขุ่นเคืองจริงๆทั้งหมดในโลกนี้มันเกิดอะไรมันเกิดอะไรขึ้นเนี่ยทำไมพวกเธอทำไมเธอถึงพูดว่าความพูดและพูดเหมือนความทรงจำของเธอยังไม่กลับมาแอบจังพวกไซเรนก็ถูกหลอกด้วยภาพลวงตาของมันเองได้เหรอพูดถึงแล้วเธอคอมเมนต์ท่านผู้การช่วยพวกเราในการฟื้นความทรงจำแล้วพวกไซเรนความทรงจำพวกไซเรนล่ะใครจะรู้ล่ะแล้วถ้าสมมติว่าเธอได้ความทรงจำของเธอกลับมาล่ะมันเป็นไปไม่ได้แต่นี่ Purifier มันไม่เหมือนไอ้สัตว์ร้ายที่พวกเราสัตว์ร้ายที่พวกเรารู้จักเลยนะจะมีความคิดดีๆเอฟิสทำไมเธอไม่ให้อะไรให้ความรู้อะไรกับเธอสักนิดหน่อยล่ะเช่นครั้งแรกที่ไซเรนโผล่มาขึ้นมาในโลกของเราอ๋อสรุปคือไซเรนเป็นพวกชั่วร้ายเหรอถูกต้องแล้วล่ะเพราะอย่างนั้นเท่าไรพวกเราถึงมัดคุณไว้ Purifier งั้นบอกพวกเรามาได้แล้วว่าเราจะออกจากมิราตียังไงฉันยังมีอะไรมืดหมึกดำในความคิดของฉันนะฉันแต่มันก็เหนื่อยเหมือนกันนะเนี่ยแต่ช่างเถอะตัวของเธอคือFurifierไม่ใช่เหรอแล้วมันทำไมต้องมาทำอะไรกับฉันด้วยเนี่ยมันเกี่ยวอะไรกับฉันด้วยล่ะเธอพูดถูกนะFurifierที่พวกเธอพูดถึงกับQualityในด้านหน้าที่อยู่หน้าเราเนี่ยมันค่อนข้างแตกต่างกันโดยสิ้นเชิงมันเป็นไปได้นะหรือว่าเธอก็แค่แสดงละครนี่เป็นไปไม่ได้หรอกนะที่เธอจะแสดงละครเธอเป็นห่วยเธอมันห่วยเรื่องนี้เหมือนกันเมื่อลองคิดดูแล้วถ้าฉันมีความถ้าฉันสุดยอดและแข็งแกร่งเหมือนกับ Purifier ที่เธอพูดถึงทำไมฉันต้องมานั่งอยู่ตรงนี้ด้วยล่ะจะคิดอย่างนั้นไหมลิก้าฉันไม่คิดว่าเธอโกหกอ่ะนะแต่บางทีเธอแค่ดูเหมือนละมั้งเหมือนว่าตอนนี้เธอยังไม่แสดงท่าทางที่เป็นอันตรายต่อเรามันจะดีกว่าไหมถ้าเราปล่อยเธอไว้คนเดียวอ๋อฉันได้ข้อความมาจากชิดชิดเตะฉันเห็นการระเบิดครั้งใหญ่ที่โรงเรียนทุกคนโอเคไหม
เดี๋ยวก่อนนะชิเซอยู่ที่นี่เหมือนกันเหรอเธอเป็นเพื่อนของเธอเหรอใช่เหมือนว่าเธอจะถูกเกี่ยวถูกดึงมาในสถานการณ์นี้เหมือนพวกเราอ่ะนะติดล้างแหมันก็เป็นไปได้ว่าจะมีคนติดล่างแห่มาในสถานการณ์นี้เหมือนกันโอเครีบๆหาพวกเขากันเถอะเบื่อเจ๊งพวกเราถูกทิ้งไว้โดยไม่มีอะไรน่าสนุกทำเลยเฮ้ยฉันก็อยากออกไปแล้วแต่ไม่สามารถทำอะไรแบบนั้นได้หรอกนะเราไม่สามารถต่อสู้ได้มันมีแต่เพราะทำให้พวกเราไปอยู่ในสถานการณ์อันตรายมากกว่าอาคาเนะเธอไม่สามารถทำอะไรที่นี่ได้จริงหรอน่าเศร้าแต่ใช่เชื่อดิแต่ Pretty เธอเป็นไซเรนจริงๆหรอฉันเป็นไซเรนเพราะพวกเธอคิดอย่างนั้นหรอแต่จริงๆนะฉันไม่รู้เลยว่าฉันทำอะไรแบบทำอะไรแย่ๆแบบนั้นในอดีตโอเคหยุดนี่ไม่ใช่ปาร์ตี้อะไรของเธอแต่นะแต่อย่างที่ฉันพูดถ้าเธอเป็นหนึ่งในพวกไซเรนแรงสูงเธอสามารถมาทำตามสัญญาที่พวกไซเรนขอสัญญาไว้ได้ใช่ไหมแน่นอนเดี๋ยวอาคเนะมึงอย่านะนี่เริ่มจะน่าสนใจขึ้นแล้วถ้าอย่างนั้นพวกเราก็สามารถต่อสู้ได้เหมือนกันใช่ไหมงั้นก็แสดงให้ฉันเห็นหน่อยสิว่าฉันสามารถทำอะไรได้กับอุปกรณ์พิเศษใช่ไหมคุณมิสเทอริตี้เน็ตลดเส้นจงนี้漂う魂永遠の安寧と救いがあらんこと จ
บแล้วご無事で何よりです。母校の仲間たちも指揮官様の帰還を心待ちにしておりました。あなた、今度のデートの計画はどう？言葉
なぜ笑ったのかって指揮官がドタバタしてる姿を見ると楽しくなっちゃうの。今回は本気で笑っているのよ。申し訳ありません。簡単に着任したばかりで業務の方にはまだ少々不慣れ。 100% ご満足いただけるご奉仕はできない。Thank you.
上に漂う魂の永遠の安寧です。私たちの使命を果たすにはまだ。状況を認識して
私は強いよ。アイリス、タブラキ、いいでしょう。状態良好、行こう。アイリスの輝き、眠りなさい。聖なる光よ、私に力を。私って今度こそ絶対守らなきゃならないんです。喧騒の海より遠ざけ、二度と ในห้องเสียงของโรงเรียนฉันได้ทำฉันเสร็จI have finished making my law. ล็อกของฉันเสร็จเรียบร้อยฉันคิดว่าพวกเราเจอเรือสาวทั้งหมดที่โรงเรียนนี้เรียบร้อยฉันไม่อยากเชื่อเลยฉันจะถูกหลอกโดยพวกไซเล่นฉันอยู่ในกลุ่มฉันอยู่ในชมรมลึกลับแล้วก็มีสมาชิกแค่2แล้วก็มีสมาชิกคือฟูและฉัน
และชมรมก็เหมือนจะค่อนข้างล้างฉันคือพยาบาลอยู่ในคลินิกมันรู้สึกแปลกเหมือนกันนะที่ฉันไม่มีชุดเมทของฉันสกินเมื่อคิดดูแล้วเธอไม่ได้อยู่ที่คลินิกเลยนะเมื่อเราไปอยู่ที่นั่นเธออยู่ที่ไหนหรอเฮอร์มิโอเน่เอาละฉันกำลังยุ่งกับการอพยพกับสปีเธอน่าจะมองหาวิธีกลับไปที่พอร์ตแล้วนะเจ้าพวกไซเรนนั่นมันทำช่างเลือกตัวละครช่างเลือกบทบาทได้ห่วยจริงๆแปลกๆจริงๆฉันแม้แต่ฉันก็ยังหลับในห้องเรียนในกรณีของเธอไม่ใช่ว่าเธอทำแบบนั้นเป็นปกติงั้นเหรอมันไม่ทางเป็นความจริงหรอกนะและนี่เป็นช่วงเวลาที่ดีที่เบลไม่ได้อยู่ข้างๆแล้วนี่เป็นเวลาที่เพอร์เฟคสำหรับฉันที่จะเปลี่ยนรูปลักษณ์ของฉันแน่นอนเธอจะปล่อยเป็นหน้าที่ของเธออย่างเช่นคนอื่นที่อยู่ในโลกนี้ฉันคือไนอสุกะคาวะชิเซอ๋อฉันชิเซอสุกะคาวะยินดีที่ได้รู้จักเธอคือเด็กผู้หญิงที่เราวิ่งไปที่เราเจอกันเมื่อเร็วๆนี้อ๋อเหมือนกันเลยเธอคือเด็กผู้หญิงที่ฉันเจอตอนที่ฉันกำลังมองหาฮิริโยและนี่คือสิ่งที่เกิดที่มันวางแผนไว้สินะเพราะไซเรนนี่มันช่างแปลกฮะนั่นคือสิ่งที่พวกมันวางแผนไว้หรอแล้วทำไมพวกเธอถึงได้รับการดูแลต่างจากพวกฉันล่ะทำไมต้องเป็นอย่างนั้นด้วยเฮ้อเธอทำมันบริไฟเออร์คนนี้คืออเล็กซี่คริสติคลายซิสอเล็กซิสคลายซิสนั้นไม่ใช่หรอเขานี่สุดยอดจริงๆโอ้คริสตินี่วางนี่ออกแบบมาออกแบบเขาตามข้อมูลที่ฉันให้เธอช่างสุดยอดเลยคริสติใช่แล้วล่ะชื่นชมฉันอีกสิทำมันขอโทษนะที่ทำตามใจตัวเองแต่ในสถานการณ์อย่างเงี้ยมันไม่มี
แต่ในสถานการณ์นี้มันไม่มีอะไรเกี่ยวข้องกับเราเลยฉันไม่อยากนั่งอยู่ในนกในกรงแบบนี้หรอกนะนั่งอยู่เฉยๆเหมือนนกในกรงแบบนี้หรอกนะแล้วก็พึ่งคนอื่นให้ปกป้องฉันมันไม่เหมือนกับว่ากองกำลังของเรานั้นใหญ่อะไรพวกนั้นหรอกเพราะฉะนั้นฉันจะต่อสู้ด้วยวิธีของฉันนั่นเพราะฉะนั้นฉันเลยให้ดีไซน์ของไดอาน่าวิงและไดอาน่าแหลกกับเพอริตี้แต่ฉันไม่เคยคิดเลยนะเธอสามารถทำมันได้อย่าดูถูกพลังของมิสเพอริตี้สรุปนางเป็นตัวดีหรือตัวร้ายฮาร์ดนามิโกฉันไม่สามารถคิดได้เลยเนี่ยว่าตอนที่เธอคุยกับมิสพอลิตี้ไม่เคยคิดเลยนะว่าเธอจะคุยกับมิสพอลิตี้เมื่อฉันปล่อยเธอฉันดีใจนะที่พวกเขานั้นออกมาเป็นค่อนข้างออกมาได้ดีกว่าที่เราหวังไว้อ๋อเข้าใจละฮาร์ดนามิโกะและฉันไม่ได้คิดเลยเนี่ยเมื่อตอนที่เราพูดถึงมิทอลิตี้แล้วก็เราปล่อยให้เธอทำแล้วฉันดีใจที่แบบว่ามันที่มันออกมาได้ดีกว่าที่เราหวังไว้นามิโกะและฉันไม่มีภาพอยู่ในหัวเลยตอนที่คุยกับมิสเพอริตี้ดังนั้นเราปล่อยให้เธอจัดการฉันดีใจมากๆเลยที่มันออกมาในรูปแบบที่เราคาดหวังไว้เธอนี่ได้ความสุขน่าจะเธอนี่กริดแมนฉันมั่นใจแล้วเธอได้ความสุขจันกลับมาแล้วใช่ลิกาบอกฉันว่าของฉันนี่ถูกออกแบบมาจากแม็กแล้วก็ซามูไรงั้นเหรอแล้วของฉันดูเหมือนกับบอและวิทหรืออะไรสักอย่างมันไม่เหมือนว่าฉันไม่ไรรู้จักอะไรพวกนี้เลยนะเนี่ยสุดยอดดับเบิ้ลสุดยอดหน้าแปลกถึงเธอจะเป็นพวกสายเล่นก็เถอะแล้วเธอสามารถสร้างสิ่งของพวกนี้ที่เธอไม่เคยเห็นอย่างเช่นสิ่งที่เธอไม่เคยเห็นอย่างนั้นจากการที่ได้ยินแล้วก็การอธิบายของได้ยินการอธิบายของมันนั้นเหรอมันต
้องมีต้นแบบอะไรสักอย่างใช่ไหมบอกความจริงมาเดี๋ยวนี้นะหมดเลยฉันบอกเธอแล้วอย่าดึงฉันเข้าไปในโครงร่างปากอะไรพวกนั้นถ้าฉันบอกความจริงหรอก็นะฉันไม่รู้เหมือนกันแต่ฉันสามารถเข้าถึงพวก database แล้วก็สามารถใช้ข้อมูลพวกนั้นมาสร้างพวกอุปกรณ์พวกนี้ได้ช่างเป็นพลังที่สุดยอดจริงๆทำไมไม่บอกพวกเราหน่อยหรอว่าเธอเห็นอะไรพวกตำแหน่งของอุปกรณ์ควบคุมมิลเลอร์ซีแล้วก็ตำแหน่งของสิ่งก่อสร้างในเมืองนี้เธอจะบอกฉันใช่ไหมใช戦いの次にまた戦い。君が少しうつむいたまま話していたからさ。いつもより一歩近く歩いてみたんだ。夕日時計の針のように駆け出せ伸びしてく。街は急ぎ足。
君が少しうつむいたまま話していた。